मैंने छोड़े हैं बाकी सारे रास्ते, बस आया हूँ तेरे पास रे। मेरी आंखों में तेरा नाम है, पहचान ले। सब कुछ मेरे लिए तेरे बात है, 100 बातों की एक बात है। मैं न जाऊंगा कभी तुझे छोड़ के, ये जान ले। ओ करम खुदाया है तेरा प्यार जो पाया है, तुझ पे मर के ही तो मुझे जीना आया है। ओ तेरे संग यारा खुश रंग बहारा, तू रात दीवानी मैं सर्द सितारा। ओ तेरे संग यारा खुश रंग बहारा, मैं बहता मुसाफिर तू ठहरा किनारा। এতিয়া বৰ্তমান আমাৰ হাৰ্বাল লাইফৰ লগত জড়িত হৈ আছে তেখেতে। এই কোম্পানীটোৱে অকল ইনকাম নহয়, আৰু মানুহক এটা ভাল স্বাস্থ্য দি আপোনাক কাম কৰি আছে। চ' মই ইয়াতে আহিছিলোঁ ইনকামৰ কাৰণে। যেতিয়া মিটিং চাই কিনে গম পালোঁ এতিয়া এটা হেল্থ পোৱা যায়, তো ময়ো নিজৰ বিফৰ আফটাৰ এটা ট্ৰান্সফৰ্মেশ্যন ৰিজাল্ট বনাইছোঁ। তো অভাৰ ৱেট আছিলোঁ, বৰ্তমান মই আইডিয়েল ৱেটত আছোঁ ৰেগুলেশ্যন ইউজ কৰি। কোনো লোকে যদি নিজৰ ৱেট আইডিয়েল ৱেটত থাকিব বিচাৰে তো মোক যোগাযোগ কৰিব পাৰে। থেংক ইউ।